สบายดีพี่น้อง เบิดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องบ่าวนงแชนแนล เช่นเก่าเช่นเคยพี่น้อง มื้อนี้บ่าวนงสิมาจกถ่านพี่น้อง เพราะว่าได้เผาไปแล้ว 10 ปลายกว่าวันแล้วพี่น้อง แต่ว่ามันก็เย็นแล้วพี่น้อง คือว่าเฮาบ่ายมันก็เย็นแล้วพี่น้อง แต่ว่าเฮาสิมาจกเบิ่งแล้วสิมาลุ้นเบิ่งพี่น้อง ว่ามันสิไหม้เป็นถ่านเบิดหรือบ่พี่น้อง ไปพี่น้อง ไปลุ้นนำกัน นี่เนาะ เตาถ่านพี่น้อง มันกะใหญ่อยู่ได้พี่น้อง เพราะว่าเตาถ่านนี่ เฮาตัดไม้มาใส่นี่ สองรถไถพี่น้อง สองรถไถยังบ่เต็มเนาะ เพราะว่ามันใหญ่อีหลี เอาจับ มาพี่น้อง เฮาจะมาไขเบิ่ง เฮาจะชั่วนี่ออกเนาะ เปิดปากเตาเนาะ บ่อนที่เฮาจะเอาถ่านออกพี่น้อง เฮาจะใส่ฝาเนาะ พันออก ลุ้นนำกันพี่น้อง ว่ามันสิเป็นถ่านหรือบ่เนาะ มันสิไหม้เบิดหรือบ่ ก็ถือว่าตอนบ่าวนงเอา จูดตอนบ่าวนงเอาไม้เข้าเตานี่ก็บ่ได้ถ่ายให้พี่น้องเบิ่ง เนื่องจากว่าอากาศมันก็ฝนก็ตกแน่พี่น้อง บ่าวนงก็ใส่โทรศัพท์ถ่ายเนาะ ถ้าว่าเป็นกล้องโกโปรหยังมันก็สิกันน้ำได้เนาะ หนาเนาะ ผ้าปิดปากก็บ่ใส่ไง เอาเก็บ จกมันอันนั้นก่อน เอาได้ เดี๋ยวเราจะคอยแกะออก ปิดก่อนก็ได้ ปิดก็ได้ จะกระเบียด นี่พี่น้อง เบิ่งผลงานพี่น้อง แต่ว่าเฮาจะเบิ่งอยู่ภายนอกนี่ มันจะไหม้เบิดหรือบ่เนาะ เพราะว่ามันก็ยังมืดอยู่พี่น้อง แต่ว่าบ่าวนงสิเปิดออกกว้างๆเนาะ ถือว่าผ้าอัดนี่บ่าวนงใส่ดินจี่พี่น้อง มาก่อตัน มันจะง่ายกว่าเฮาเอาดินนี่ เฮาก่อแล้วก็ลูบแบบโบกมันพี่น้อง ทิ้งไปไกลๆ ชีวิตหนึ่งเดียว โอ้ ยังเป็นอ้ายอยู่ มันเป็นผู้เฒ่าบ่ได้เอาไปไว้ ยุบมา โอ้ ยังหอมอยู่ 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 นี่พี่น้อง เป็นเฒ่าเบิดเนาะ โอ้ ยังฮ้อนอยู่ เปิดไฟอยู่จ้ะ ไฟยังมีบ่จักเนาะ นี่พี่น้อง ถือว่า มันกะยุบอยู่เนาะ ไหม้จนเบิดเตา ได้บ่ได้ดอก นี่ แต่มันเป็นเฒ่า ยังฮ้อน ยังฮ้อน มาพี่น้อง มาเบิ่งนี่ ขั้นตอนเฮาสิจกถ่านออกจากเตาเนาะ เพราะว่า คือบ่าวน้องเสนอไปแหละ เพราะว่าถ่านนี่มันบ่ได้ 100 เปอร์เซ็นต์พี่น้อง เพราะว่ามันกะ เตานี่กะสิแม่นฟิวส์เนาะพี่น้อง มันกะเป็นเตา แต่ว่ามันบ่ได้ร้อยเนาะ แต่ส่ำนี้ก็ถือว่าโอเคแล้วพี่น้อง บัดนี้บ่าวน้องสิเอาถ่านออกจากเตาเนาะ ตอนนี้กะเตานี่ก็ยังฮ้อนอยู่ เดี๋ยวบ่าวน้องสิจกออก เบิ่ง เขามาไต่ไฟเบิ่งมื้อนั้นยังดำอยู่เลย สิมันฟิวส์ตอนนี้ จกตัวใดมันออกอันนั้น ถือว่าตัวใดมันได้เนาะ มันได้ร้อย ก็ถือว่าโอเคเนาะนี่ อย่าลงลูก มันเปื้อนลูก บ่ลง บ่ลง เป็นเท่าบ่ งาม พอจะจกขึ้นได้ส่ำนี้บ่ หรือว่าหลุดนี่ งามดีนี่ งามบ่ เนาะ งาม งาม นี่ตัวใดมันได้พี่น้อง มันจะเป็นแบบนี้ ตัวใดมันอันนั้นมาก็ ฝนสิตกต้อง มันก็เป็นเท่า เท่า งามบ่เนาะ งาม งาม งามเนาะนี่ บ่เป็นเท่า มันฝนสิตกเลย แต่กระสอบเลยฮ้อนบ่ เอาน้ำหนักไปแปะเตาเนี่ย ไปอยู่โฮมไปลูก ไปอยู่เบื้องน่ะ ฝนตกไปลูก ไปอยู่เบื้องน่ะไป บ่ได้ไปต่อน้องแอนบ่ ว่าเขาทะเลเขาเจ้า ฮะ ทะเลก็จะ มื้อนี้นี่บ่ ก็คือมาคือไป ขึ้นนุดเบิ่งน้องเคิงเตาอ่ะ คือว่ายังฮ้อนอยู่ ฮ้อน อย่าไปเฮ็ดตี้มันรู้ห่าน อย่าไปเหยียบตี้ อย่าไปย่ำตี้ อย่าเฮ็ด อย่าเฮ็ด มันคือหัน มันคือพ่อใหญ่ว่าหั่นแหละ มันสิเบิดควันแต่กลางคืนเฮาบ่เมือ เฮาบ่ได้ใส่ใจมัน คือว่ายังฮ้อนอยู่ พอบ่เลย ฝนตกเลยนี่ ฝนตกเหรอ นี่นะ บันทึกโทรศัพท์ตัวนี้ แล้วก็ว่าใส่กระสอบด้วยห่อเนาะ มาใส่พี่น้องเบิ่งนี่ ของแท้พี่น้อง โอ้ย บื้อ แต่ถ่านล้วนๆ พี่น้องเอ้ย โอ้ย หักจ้อยพี่น้อง เฮ้ย เห็นบ่ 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 เอ้ย อุ้ย โอ้ ได้บ่จัก 10 สอบ อ๋อ แตกกระแตก อุ้ย เออ เอ้ย เพิ่งดิ มันก็ทั้งเพิ่ง เพิ่งเข้านะ แต่ว่านี่บนออกที่ว่าเรา แบบนี้นี่มันจะเป็นเทาพี่น้อง ติดกับขาว โอ้ นี่จักสีนี่คัก ถ่าน ตอนนี้ก็ฝนตกพี่น้องเอ้ย ไปแม่เมือไว้ไว้ แม่ติงสิเมือสารวัตรปลาแหละลูก ไปแม่ โอ้ย หมุนเบิด หมุนเบิด หือ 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 นเมือแล้วอยู่นำย่าลูก ฮ้อน ยังฮ้อนอยู่พี่น้อง ยังฮ้อนอยู่ โอ้ เขาจะมาเสียดายเสียดาย แต่ว่าขาวๆ มันเป็นขาวๆ หั่น มันเป็นเถ้าพี่น้อง นั่นเอา ไหม้เบิดอะมะ เป็นถ่านเบิดเลยนี่ บ่ได้สนพอดีเนาะ พี่น้อง เป็นดิ่ง เป็นดิ่งเลย แข็งก็แข็ง นี่ผลงานพี่น้อง หลังจากเฮาจกออกจากเตาเบิดแล้วพี่น้อง นี่ถือว่าได้หลายเติบอยู่ เบิ่งเป็นตาสะออนพี่น้องเอ้ย นี่ มีแต่เป็นถ่านล้วนๆ พี่น้อง ถือว่า ถือว่าบางคนได้ยินเขาเจ้าว่า เวลาเฮาเผาหั่นนะ เวลาเฮาจก บางทีส้นนี่ก็ยังอันนั้น บ่ทันไหม้ บ่ทันเป็นถ่าน สองส้น แต่ว่าบ่าวนงมาเผานี่ก็ถือว่าได้ร้อยหั่นแหละ แต่ว่าบ่าวนงก็บ่ค่อยมีประสบการณ์ดอก อาศัยว่าถามผู้เขาเคยเผาเขาเฮ็ดนะพี่น้อง ก็มีแต่ว่าเฮาสิมาเก็บเนาะ เก็บนี่ เก็บใส่กระสอบ หลังจากเฮาจกแล้วพี่น้อง มีแต่เฮาสิเบิ่งว่าเฮาจะได้จักสอบแดง ถ้าเฮาเก็บแล้ว เฮาจั่งสิมานับเบิ่งเนาะพี่น้อง มา เฮาจะมาเก็บใส่กระสอบแดงพี่น้อง แต่ว่า เบิ่งว่ามันสิได้จักสอบ หลังจากเฮาเก็บใส่สอบแล้วพี่น้อง เฮาจะมานับเบิ่งได้จักสอบ ใส่ก็ใส่สอบแดง สอบ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 สอบพี่น้อง นี่ ได้ 13 สอบ ถือว่าก็ได้หลายเติบอยู่พี่น้องเอ้ย ตัวมันมุนก็เก็บใส่กระตา บ่ได้ดัง นี่ ยังสิเอาเข้าอีกพี่น้อง แต่ว่าฟืนมันกะบ่ทันพอ ได้แต่รถหนึ่ง เพราะว่าฟืนมันกะหายากแน่ ถือว่าคลิปนี้กะบ่าวนุ่งกะพาพี่น้องมาเบิ่งเนาะ การจกถ่าน แต่ว่าบ่ได้ถ่ายตอนเอาฟืนเข้า ตอนจุตอนดังเนาะ เพราะว่าเนื่องจากสภาพอากาศพายุเข้าแน่พี่น้อง ก็ฝนตกเลยอยู่ นี่มามื้อนี้กะ มันกะสิแจ้งๆ แน่ แต่เช้านี่ก็ตกพี่น้อง ไหวอยู่พี่น้องเอ้ย ก็ถือว่าได้ 10 ปลายกระสอบพี่น้อง แต่ว่าสิเอาเข้าใหม่อีก คลิปนี้ก็สิขอลาเท่านี้พี่น้อง พ้อกันคลิปหน้า ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้บ่าวนุ่งแน่เนาะ เพื่อสิสร้างคลิปต่อไปพี่น้อง พ้อกันคลิปหน้าพี่น้อง บ๊ายบาย